กลับมาอยู่ นอนมาก็สมาทานศีลอุโบสถนะ อธิษฐานเอาก็ได้ตั๊ว อธิษฐานเอา เจตนาอธิษฐานเอา บ่ต้องให้พระเพิ่นพากล่าวนะ บ่ต้องไปปาณาติปาตา บ่ต้องไปพากล่าว มาฮอดก็เร่งใหญ่เลย สองคนมาพร้อมกัน ว่าแต่เสียงไปนำกันนะ สมาทานศีลแปด ศีลอุโบสถนะ รักษาตลอดวันหนึ่งคืนหนึ่งจั่งซี้นะ ก็เป็นศีลขึ้นมา ครั้งสมัยตั้งแต่กี้เขาเจ้าก็อธิษฐานเอานะ แต่กี้ก็บ่มีพระเจ้าพระสงฆ์นะ เขาเจ้าก็อธิษฐานเอา ถึงคราวเวลาวันอุโบสถนะ วันพระวันหยังมา เขาเจ้าก็อธิษฐานเอา เขาบ่ได้ไปวัดน่ะนะ บ่ได้ไปวัด เห็นบ่ คือจั่งอาตมาเคยเว้าเกี่ยวกับเรื่องอันนางวิสาขานะ นางวิสาขา นางเจ็ดคนน่ะนะ จักแม่นมีไผแหน่ แต่ว่าหลายคน คือมีเจ็ดคน ไปเกิดชาติที่ว่าไปเกิดเป็นลูกสาวของอันกษัตริย์ เป็นธิดาของกษัตริย์นะ พระเจ้ากิงกิเพิ่นว่า อยู่ในตำราพระไตรปิฎกนะ ชาติที่ไปเกิดเป็นลูกสาวกษัตริย์ อธิษฐาน บ่แต่งผัว บ่ให้ผัวแต่ง บ่เอาผัวนะ บารมี หรือว่าคนเคยสร้างบุญสร้างบารมีมาสายนี้ มันสิมีแนวมากระตุ้น เฮ็ดให้เบื่อหน่าย บ่อยากมีครอบครัวนะ คนเคยปฏิบัติศีลแปด หรือว่าคนเคยบวชนะ คนเคยบวชมาก่อน คนเคยรักษาศีลแปด รักษาศีลอุโบสถนะ เกิดขึ้นมา เห็นผู้อื่นมีครอบครัวนะ มีผัวมีเมียกัน มีลูก เขาเจ้าเห็นเขาเจ้ากะเบื่อหน่าย เขาเจ้าเห็นมันเป็นกองทุกข์นะ เห็นเป็นกองทุกข์นะ มันเป็นนิสัยที่มันติดข้ามภพข้ามชาติไปนะ พวกเคยบำเพ็ญนะ บำเพ็ญบารมี บาดนี้ชาติที่อันนางวิสาขานะ นางวิสาขานี่ ลาวเป็นอุบาสิกาในพุทธศาสนาของพระโคดมของเฮานะ ชาติของเฮานี่ ก็สิเว้าภาษาง่ายๆ ก็คืออันเป็นโยมผู้หญิงแม่ออกค้ำ คันเฮาเข้าใจง่ายๆ ก็คือแม่ออกค้ำวัดค้ำวา เป็นแม่ออกที่ แม่ออกหลักนะ แต่ว่าบาดลาวเป็นใหญ่กว่าหั้นนะ ตัวนี้เทียบเคียงให้ฟังถึงภาพ ลาวเป็นแม่ออกค้ำศาสนาของเฮานะ เป็นแม่ออกค้ำพระพุทธเจ้า เหล่าพระสงฆ์ครั้งสมัยพุทธกาล เพราะว่าลาวสร้างบารมี อธิษฐาน ปรารถนาอยากทำหน้าที่ในส่วนนี้นะ ปรารถนา คือสมัยตั้งแต่ครั้งสมัยพระพุทธเจ้าองค์ก่อนๆ พุ้นนะ องค์ก่อนๆ ลาวเห็นพระพุทธเจ้านะ องค์ก่อนๆ นี่นะ แสดงธรรมนะ รับทาน เหล่าพวกประชาชน เหล่าพวกอุบาสกอุบาสิกาทั้งหลายนะ บาดนั้นมีอุบาสิกาผู้หนึ่งนะ คือโยมผู้หญิงนะ ใช้คำอุบาสิกานะ โยมผู้หญิงนะ มีความสนิทกับพระพุทธเจ้า เหล่าพระสงฆ์ อุปถัมภ์อุปัฏฐากพระพุทธเจ้า แล้วก็เหล่าพระสงฆ์นี่นะ เป็นอย่างดี แล้วก็พระพุทธเจ้า แล้วก็เหล่าพระสงฆ์ให้ความยำเกรงลาวนะ ยำเกรงลาว ลาวก็ให้ทานสารพัดอย่างนะ อุปถัมภ์อุปัฏฐาก ถวายจังหันปิ่นโต ถวายน้ำปานะ ปรมัตถ์ เนยใส เนยข้น น้ำเผิ้ง น้ำอ้อยนะ พวกปานะต่างๆ ช่วงยามมื้อแลงยามบ่าย ยามมื้อแลงลาวก็ไปฟังเทศน์นะ นี่ล่ะลาวเห็นนะ เห็นผู้หญิงผู้นี้ อุปัฏฐากพระพุทธเจ้า เหล่าพระสงฆ์อย่างดี ลาวเห็นลาวก็เกิดศรัทธา ศรัทธา อยากเป็นแบบนี้ นะ ใช้คำง่ายๆ สิเอาแบบนี้ อยากเป็นแบบนี้นะ ส่ำกับเฮาไปเห็นนั่นนะ ผู้ที่เขามีความสามารถนะ เขาเจ้าทำหน้าที่มีความสามารถนะ ส่ำไปเห็นนักร้องดารา สมมุติให้ฟังเทียบเคียงนะ เห็นเขาเป็นแนวนั้น โอ้ เขางาม เขาคือมีความสามารถแท้ อยากเป็นคือเขานะ ก็ตั้งความปรารถนา เกิดชาติหน้าขอให้ได้เป็นแนวนี้นะ เนี่ยสมมุติเทียบเคียงให้ฟัง บาดนางวิสาขาอุบาสิกาในชาตินั้นนะ ลาวเห็นนะ อุบาสิกาอุปัฏฐากพุทธเจ้านะ ลาวก็ปรารถนานะ ปรารถนาคืออยากเป็นนะ อยากเป็น บ่แม่นว่าอยากพ้นทุกข์อย่างเดียว อยากพ้นทุกข์ด้วย และก็อยากได้ตำแหน่งตัวนี้ด้วยนะ ปกติคันผู้ที่ต้องการพ้นทุกข์ธรรมดานะ เขาเจ้าก็ปรารถนาว่าอยากปฏิบัติพ้นทุกข์นะ บ่อยากกลับมาทุกข์อีกนะ เท่านี้นะ คนทั่วไป คนส่วนหลาย แม้แต่เหล่าพระสงฆ์ก็ดีนะ ส่วนมากสิเป็นแนวนี้ ปรารถนาจะพ้นทุกข์นะ พ้นทุกข์อย่างเดียว แต่ว่านางอุบาสิกา นางวิสาขาในชาตินั้นนะ ปรารถนาพ้นทุกข์ด้วย และก็อยากได้ตำแหน่งนะ จุดนี้ด้วย อยากทำหน้าที่ในจุดนี้นะ ลาวก็เลยถวายทาน นิมนต์พระพุทธเจ้านะ รับไทยทาน ส่ำกับเฮาหั่น มานิมนต์พระนะ ว่าวันที่ 17 นะ นิมนต์ไปฉันข้าวอยู่บ้านข้าน้อยเด้อ จั่งซี้นะ สมมุติให้ฟัง นี่คือกันสมัยครั้งนั้น ในเมื่อนางวิสาขานะ ในชาตินั้น ลาวมีความปรารถนาที่ยิ่งใหญ่นะ อยากเป็นโยมอุปัฏฐากพระพุทธเจ้าเหล่าพระสงฆ์นะ ในอนาคตกาลนะ ลาวก็เลยต้องสร้างบุญใหญ่ แล้วก็ปรารถนา แต่กว่าจะสามารถที่จะสำเร็จ เพียงแค่ว่าปรารถนาซื่อๆ คันบ่มีทุน ก็บ่สามารถที่จะประสบผลสำเร็จได้นะ ก็ได้แต่เพียงแค่ความคิดซื่อๆ นะ ส่ำกับเฮามีความคิดว่าอยากได้รถนะ กระบะจักคันหนึ่ง แต่ว่าเจ้าของบ่ทำหน้าที่นะ คือบ่ทำงาน บ่มีอาชีพนะ ในเจ้าของที่เป็นหาทรัพย์นะ บ่มีอาชีพในการจะสร้างทรัพย์ขึ้นมานะ แต่ว่าคิดอยากได้นะ มันก็เป็นแต่ว่าความคิดความอยากได้ซื่อๆ นะ แต่ว่าบาดถ้าเกิดว่าคันมีอาชีพหาเงินนะ หาแหล่งนะ แล้วก็มีความอยากได้นะ คือปรารถนานะ มันก็ค่อยสิสมกัน คือสร้างเหตุขึ้นมานะ คือการหาทรัพย์ มีรายได้ก็มาจากอาชีพนั้นนะ คือการสร้างเหตุนะ ผลมันคือต้องการจะไปซื้อปิกอัพ ซื้อรถเก๋งจั่งซี้ จั่งค่อยสิได้เป็นผลขึ้นมา นี่คือการนางวิสาขาในชาตินั้นนะ ลาวก็ฮู้จักจุดนี้ ลาวก็นิมนต์พระพุทธเจ้า และก็เหล่าพระสงฆ์นะ ไปรับภัตตาหารอยู่ที่บ้านลาวนะ ลาวก็คนรวยในชาตินั้นนะ นิมนต์พระพุทธเจ้าไปรับภัตตาหาร เขาว่าถวายทานตลอด 7 มื้อนะ รับทานของลาวนะ 7 มื้อ ถวายอาหารปิ่นโตนะ อาหารต่างๆ คาวหวานสารพัดอย่างนะ ถวาย 7 มื้อ โดยการให้ทานที่ใหญ่นะ ถวายพระพุทธเจ้า แล้วก็เหล่าพระอรหันต์พระสงฆ์ และบาดมื้อสุดท้ายบาดของการถวายทาน ลาวก็ไปหาผ้ามานะ ใช้คำว่าผ้าไตร ผ้าไตรจีวรนะ ปิดท้ายนะ ปิดท้ายมื้อสุดท้าย ถวายอาหารแล้วบาดนี้ก็นะ พระพุทธเจ้าเพิ่นก็ฉัน ฉันแล้วเพิ่นก็ให้พรนะ หลังจากที่นะ เพิ่นให้พรแล้ว นางวิสาขาในชาติลาวก็เอาผ้าไตรไปถวายพระพุทธเจ้า แล้วก็ก้มลงนะ อยู่ที่ฝ่าพระบาทเพิ่นว่านะ ฝ่าพระบาทพระพุทธเจ้า ตั้งความปรารถนานะ ขอให้ข้าพเจ้านะ ในอนาคตกาล ขอให้ได้ตำแหน่งนะ คือจั่งนางอุบาสิกานะ ผู้นั้นนะ ในศาสนา ในศาสนาพระพุทธเจ้าองค์ใดองค์หนึ่งนะ อยากเป็นผู้ที่อุปัฏฐากพระพุทธเจ้านะ ในศาสนาหนึ่งนะ แล้วก็ตั้งความปรารถนา แล้วก็ถวายทาน แล้วก็สร้างบารมีมาเรื่อยๆ นะ ถืกแหน่ผิดแหน่ ได้มาชาตินี้ก็ นะ หยวนๆ กันไป แต่ว่าก็สร้างมา บ่ได้ย่อท้อ บาดมาเว้าถึงว่าชาติ ที่อาตมาเว้าแต่ตั้งต้นที่ว่า นะ ถึงยุคหนึ่งที่ศาสนาหนึ่งนะ แล้วเกิดเป็นลูกสาวกษัตริย์ของพระเจ้ากิมพิ เมืองพาราณสี นะ บัดนี้เกิดมาเลยนะ พ่อแจ้งนั่นนะ ลูกสาวเจ็ดคนนะ บอกว่าเดี๋ยวพ่อสิหาสามีดีให้นะ พวกลูกทั้งเจ็ดคนนี่บ่ปรารถนานะ บ่ปรารถนาในการอยากได้สามีนะ ต้องการที่จะอุปัฏฐากพระเจ้าพระสงฆ์ แล้วก็พระพุทธเจ้าในชาตินะ แล้วก็ปรารถนาในการที่จะนะ รักษาพรหมจรรย์นะ คือรักษาศีลแปดนะ ปรารถนาเข้ามารักษาอยู่ 20,000 ปี เพิ่นว่านะ ตามประวัติ ผู้ใดอยากรู้จักไปอ่านประวัตินางวิสาขา นางวิสาขา นางปตจาราเถรี นางอิหยังตั้งหลายอย่างนะ ที่เป็นพระอรหันต์ในชาติปัจจุบันนี่นะ หลังจากที่ปรารถนาในช่วงสร้างบารมีในช่วงยุคก่อนๆ นี่นะ แล้วก็มาสำเร็จในศาสนาของเฮานี่ พระโคดมนี่นะ เป็นพระอรหันต์เบิดนะ นางวิสาขานี่รู้สึกว่าโสดาบันบ่ ชาติที่เราเป็นนี่นะ บาดนี้ช่วงวันพระมานะ วันพระมา ทีแรกลาวก็บอกพ่อลาวบ่ต้องการจะครองเรือนนะ ฮอดวันพระมาลาวก็อธิษฐาน ขึ้นไปเทิงเฮือนเทิงห้องลาว อธิษฐานกินข้าวตั้งแต่เช้า บ้วนปากเพิ่นว่าอย่างดี แล้วก็ตั้งจิตอธิษฐาน รักษาศีลอุโบสถทุกศีลนะ ทุกศีล 8 ค่ำ 15 ค่ำนะ อธิษฐาน บ่ได้ไปขอศีลจากพระเด้นะ เพราะว่าเขาอธิษฐานรักษาอยู่บ้านเขาเจ้านะ อยู่หอปราสาทราชวังนะ รักษาศีลอุโบสถอยู่ปราสาทราชวังนะ อยู่ห้องเจ้าของนะ เพิ่นว่านะ อธิษฐานเอานะ บ่ได้ไปขอ มายังภันเตนะ คือจั่งเฮานะ เฮ็ดแนวนี้ล่ะ เขาเจ้าก็รักษาศีลอุโบสถนะ ได้นะ ตลอดวันหนึ่งคืนหนึ่งนะ เวลาวันธรรมดาเขาเจ้าก็นะ ไปฟังธรรมบ้าง แล้วก็อุปัฏฐากพระเจ้าพระสงฆ์บ้าง สร้างบารมีนะ ทุกอย่างที่สามารถเฮ็ดได้ตามประสาที่เกิดเป็นผู้หญิงนะ ในรอบขอบของอันความเป็นในโลกพระราชานะ เฮ็ดอยู่ 20,000 ปีนะ 20,000 ปี หลังจากที่เบิดอายุขัยในชาตินั้นนะ ตายแล้วก็ไปเกิดสวรรค์นะ ตำราเพิ่นว่าเกิดสวรรค์ เวียนว่ายตายเกิดในภพภูมิเป็นมนุษย์บ้าง เป็นเทวดาบ้างนะ บาดมายุคที่พระพุทธเจ้าของเฮาพระโคดมนี่ มาตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า บาดนี้ก็มาเกิดร่วมกันนะ เพราะความปรารถนานั่นแหละนะ สร้างบารมีมาเต็ม ถึงยุคที่พระพุทธเจ้าเพิ่นมาตรัสรู้เป็นพระพุทธเจ้า ก็มาเกิดนำศาสนาพระพุทธเจ้านะ ช่วงวัยช่วงยุคที่พระพุทธเจ้ายังมีชีวิตอยู่นะ แล้วก็สามารถที่จะนะ ได้รับผลที่อธิษฐานไว้นะ ลาวก็ได้เป็นโยมอุบาสิกานะ อุบาสิกานะ ในพุทธศาสนาของอุปัฏฐากพระเจ้าพระสงฆ์และก็พระพุทธเจ้านะ เอิ้นว่าเอตทัคคะก็ได้ เอตทัคคะนะ ในฝ่ายที่เป็นอุบาสิกาผู้หญิงนะ อุปัฏฐากพระพุทธเจ้า ลาวพระสงฆ์อย่างดีนะ ในส่วนนี้ แล้วก็ลาวก็มีความงามอยู่ห้าอย่างนะ ความงามอยู่ห้าอย่างนะ ลาวปรารถนาไว้ สร้างบุญนะ สร้างบุญ สร้างบารมี แล้วก็ปรารถนาอีกอย่างหนึ่งคือปรารถนาบ่เฒ่า อย่าให้เจ้าของเฒ่านะ บ่ให้เจ้าของเฒ่า แม่นอายุสิหลายก็ซ่าง อายุ 70 80 ปี รูปร่างหน้าตานี่ก็บ่ให้เฒ่านะ มาสุดท้ายลาวก็เป็นดังที่ลาวปรารถนาเลยคือกัน เพราะว่าผลบุญบันดาลนะ บันดาลนะ ลาวสิมีความงามอยู่ห้าอย่าง วัยงาม เนื้องาม เนื้อนี่งาม กระดูกงามนะ กระดูกงาม อิหยังอีกดอกห้าอย่าง ลืมแล้ว วัยงาม กระดูกงาม เนื้องาม ผิวงามนะ นี่ล่ะคือความงาม โดยรวมความนี่ก็คือ คนแนมเบิ่งนี่ บ่ฮู้จักว่าลาวเป็นผู้เฒ่า อายุ 120 ปีนะ แต่ว่าพวกคนทั้งหลายที่ไปฟังธรรมนะ ผู้ใดอยากฮู้จักว่านางวิสาขาผู้ใดนะ ลาวไปนั่งกับหลานน่ะนะ หลานสาวนะ บ่สามารถแยกออกได้ว่า ผู้ใดเป็นนางวิสาขา ผู้ใดเป็นนั่นหลานสาวนะ ลาวมีลูกมีหลานเหลนนั่น แต่ว่าบ่หลายร้อยนะ เวลาไปวัดไปฟังธรรมต่างๆ นะ นั่งนำกัน ในกลุ่มผู้หญิงกลุ่มสตรีนั่น คนทั้งหลายแยกบ่ออกว่าผู้ใดเป็นนางวิสาขานะ เขาก็บอกกันว่า คันผู้ใดอยากฮู้จักว่าผู้ใดเป็นนางวิสาขา ให้สังเกตเวลาลุกขึ้นนะ เวลาลุกขึ้น นางวิสาขาเนี่ย เวลาลุกขึ้นนี่ สิเอาดากขึ้นก่อนนะ เอาก้นขึ้นก่อน เอาดากขึ้นนะ เอามือค้ำพื้น เอาดากดันขึ้น เอื้อขึ้นนะ นั่นคือนางวิสาขา แต่ว่าพวกที่ลุกขึ้นเลยนั่นนะ บ่ได้เอาดากขึ้นก่อน บ่ได้ค้ำมือค้ำตีนขึ้นก่อนนั่น พวกนั้นยังเป็นหลานนะ เป็นผู้สาวนะ เป็นผู้สาว นี่ละการแยกแยะผู้เฒ่ากับนะ กับวัยรุ่นนะ สมัยครั้งพุทธกาลนะ สมัยครั้งนางวิสาขายังมีชีวิตอยู่นะ เขาแยกแยะแนวนั้น คันแนมเบิ่งเพียงแค่ว่า รูปร่างภายนอกนี่ แยกบ่ออกนะ เพราะว่าความปรารถนาของเรานะ ปรารถนาเนี่ย อำนาจของการสร้างบารมีมาเต็มนะ ความปรารถนาเนี่ยก็เต็มรอบนะ หนังนี่บ่เหี่ยวเด้ เฒ่าแล้ว ลาวอายุ 120 ปีพุ้นเด้ จะค่อยตาย หนังนี่บ่เหี่ยว เนื้อนี่ก็งามอยู่ตลอดนะ ฟันต่างๆ งามเบิดทุกอย่าง ผมก็งาม กระดูกงาม ผิวงาม เนื้องาม วัยงามนะ ปรารถนานะ อันนี้เว้าเกี่ยวกับเรื่องการได้ปรารถนาแล้วก็ผลบุญมันให้ผลนะ ก็สามารถเป็นได้นะ เป็นได้ครั้งพุทธกาล แม้แต่การเหาะดำดินเขาเจ้าก็เฮ็ดได้นะ กำลังของอภิญญา กำลังของฌานนะ เฮ็ดได้ ตัวนี้ จั่งว่าเว้าหมายถึงว่า พ่อบุญมีกับแม่แอมซั่นดอกนะ บ่หาตั้งแต่อันมาสมาทานศีลตามพระนั่นนะ คันเฮามีความคิดอยากบำเพ็ญบารมีนะ เฮาอธิษฐานเอา เฮ็ดอยู่บ้านก็ได้ บางครั้งบางศีลนี่เฮาบ่สะดวกมาวัดนะ อาจจะถึงคราวเวลาเจ็บไข้ได้ป่วยนะ สมมุติเว้าให้ฟังนะ เจ็บไข้ได้ป่วยนะ บ่สามารถจะมาวัดได้นะ บ่สามารถจะมาวัดได้นะ ก็นอนซมอยู่เฮือนจั่งซี้นะ ด้วยความที่เฮารู้จักวิธีการกระทำนะ เฮาก็ตั้งจิตอธิษฐานเอาอยู่ที่บ้านนะ บ่แน่เด้นะ ตอนนี้เว้าส่วนรวมทุกคนนั่นล่ะนะ แต่ว่ายกตัวอย่างนะ พ่อบุญมีกับแม่แอมนะ สมมุติว่าปกติคันวันพระนี่ จะมาวัดสมาทานรักษาศีลอุโบสถอยู่ที่วัด แต่ว่าถึงกาลใดกาลหนึ่งนะ เฮ็ดให้บ่สามารถจะมาได้นะ บ่สามารถจะมาวัดได้นะ นอนอยู่บ้านนะ เพราะหยังก็บ่จักนะ อาจจะเจ็บไข้ได้ป่วย บ่สะดวกหลายอย่างนะ อยู่บ้านเวียกก็บ่ได้เฮ็ดดอกนะ เจ็บไข้ได้ป่วย ก็นอนอยู่บ่นอนจั่งซี้นะ เฮาก็ฮู้จักว่าวันพระ เฮาก็ตั้งจิตขึ้นมานี่นะ ทีแรกก็ไหว้ครูซะก่อนเลยนะ ฮู้จักเจ้าบ่ พ่อมีไหว้ครู ไหว้พระพุทธ ไหว้พระธรรม ไหว้พระสงฆ์นะ เฮามีศาสนาอยู่ช่วงนี้นะ เฮาก็ไหว้พระพุทธ พระธรรม พระสงฆ์ บาดนี้ก็ตั้งนะโมเกินสามจบนะ ก่อนจะเฮ็ดอันใด ก่อนจะสวดมนต์บทใด ปกติเพิ่นก็ให้ไหว้ครู ตั้งนะโมซะก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ ตั้งนะโมเกินสามจบ บ่ต้องแปลก็ได้ หรืออยากแปลก็บ่ผิดนะ แต่ว่าตามมันนะ ครูบาอาจารย์ที่เพิ่นนะ สมัยก่อนเพิ่นบ่ได้แปลนะ บ่ได้แปล แต่ว่าทุกมื้อเฮาก็มีการแปลขึ้นมา ก็บ่ผิดคือกันนะ แล้วแต่ความสะดวกนะ โดยรวมความหมายเนี่ยคือขอนอบน้อมแด่พระสัมมาสัมพุทธเจ้า ผู้ที่เป็นอรหันต์ตรัสรู้ชอบโดยพระองค์เองนะ ไหว้ครูซะก่อน แล้วก็ตั้งจิตพนมมือขึ้น อธิษฐานนะ ว่าข้าพเจ้าจะสมาทานรักษาศีลอุโบสถนะ ทั้งแปดข้อ ตลอดวันหนึ่งคืนหนึ่งนะ ตั้งจิตขึ้นมา อธิษฐานขึ้นมานะ บ่ไล่ก็ได้ บ่ไล่ปาณาติปาตา บ่ไล่อทินนา บ่ไล่อพรหมา มุสา สุรา วิกาล นัจจคี อุจจายะนะ บ่ต้องไล่ก็ได้ อธิษฐานส่ำว่าข้าพเจ้าขอตั้งจิตนะ จะรักษาศีลอุโบสถนะ ทั้งแปดข้อตลอดวันหนึ่งคืนหนึ่งจั่งซี้นะ ก็ตั้งใจแล้วก็เฮ็ดนะ ปฏิบัติตามให้ได้นะ อยู่ที่บ้านก็สามารถเป็นศีลขึ้นมาได้นะ เป็นศีลนะ ส่ำกันกับมาเฮ็ดอยู่วัดนะ คันมีความตั้งใจเจตนาวิรัติงดเว้นนะ ว่าจะเฮ็ดนะ ก็เป็นบุญนะ ส่ำกัน บ่ได้แตกต่างกัน เพราะว่าบุญนี่บ่ได้ว่าจำกัดว่าจะต้องอยู่วัด อยู่บ้าน อยู่สถานที่ใดนะ ขึ้นอยู่กับว่าเฮารู้จักวิธีการเฮ็ดนะ เฮาก็ตั้งจิตเจตนาขึ้นมาเนี่ยก็เป็นบุญนะ เป็นบุญนะ ในส่วนนี้ นี่บอกให้ฟัง หมายถึงว่าเวลาเจ็บไข้ได้ป่วย เฮ็ดอันใดอันหนึ่งมันบ่สะดวกสิมาวัดนั่นแหละ แต่ว่ามีศรัทธาจั่งซี้นะ เฮาก็ตั้งจิตอธิษฐานนะ สมาทานก็เฮ็ดนะ ได้บุญคือกันนะ ในส่วนนี้ ตั้งจิตขึ้นมารักษาศีลแล้วก็ฮอดเวลามา ก็กำหนดเอานะ ยามมื้อแลง ยามมื้อเช้า เวลาใดสะดวกนะ ก็ทำวัตรนะ โยโสขึ้นเอง โยโสขึ้น หัดนั่งสมาธินะ นอนสมาธิก็ได้นะ บ่จำเป็นต้องเป็นท่านั่งนะ ฝึกสมาธินะ นอนก็ได้ นั่งก็ได้ เดินก็ได้ ทุกอิริยาบถ ยืน เดิน นั่ง นอนนะ ฝึกได้เบิด ว่าแต่มีสตินะ กำหนดลมหายใจเข้า ลมหายใจออกนะ ฝึกสตินะ บ่ต้องพุทโธก็ได้ เบิ่งลมเข้าลมออกนะ หรือว่าคันอยากพุทโธนะ ก็ได้คือกันนะ ฝึกกรรมฐานนะ เฮ็ดนะ ก็เป็นการฝึกหัดปฏิบัติคือกันนะ อยู่ที่บ้าน อยู่ที่เฮือนนะ ฝึกเฮ็ดทุกหม่องทุกสถานที่นะ แม่นแท้เวลาคราวเจ็บไข้ได้ป่วยนั่นนะ แฮ่งเฮ็ดดีนะ จิตใจมันมีความมั่นคงในการปฏิบัตินะ ก็คันคนมีศรัทธาเด้ คันคนบ่มีศรัทธานี่ก็นะ บ่เห็นสาระนะ ก็เฮ็ดบ่ได้ แต่ว่าคันคนเคยเฮ็ดมาก่อน มีพื้นฐานมาก่อนเนี่ย มีศรัทธาในคุณของพุทธ พระธรรม พระสงฆ์ คุณการปฏิบัตินะ เฮาก็สามารถเฮ็ดแล้วมันก็นะ เกิดผลได้ไวนะ จิตใจมีความสงบร่มเย็น มันก็เป็นนะ ในส่วนนี้ จึงว่าต้องฝึกหัดไว้นะ ฝึกหัดวิธีนะ การกระทำต่างๆ นะ เฮ็ด ทุกคนต้องเป็นละ เวลาเจ็บไข้ได้ป่วย ทุกคนต้องมีละ ล้มหมอนนอนเสื่อ ถึงคราวไปบ่ได้ มาบ่ได้ บางครั้งก็ไปนอนโรงพยาบาล ไปนอนโรงพยาบาล มาวัดบ่ได้ มาสิได้เฮ็ดนะ แม่นบ่ พ่อนี่ เขาเอาไปล็อกไว้อยู่เปลโรงพยาบาลสรรพสิทธิ์พุ้น เฮ็ดจั่งใดล่ะบาด ฮอดวันพระก็ฮู้จักอยู่ อยากมาจำศีลปฏิบัติธรรมนะ เคยเฮ็ดเคยทำ อยากมาก็มาบ่ได้ เขาบ่ให้ออก เฮ็ดจั่งใดบาด ก็ต้องอาศัยวิชาที่เคยเรียนนะ วิชาทางพุทธศาสนา วิชากรรมฐานนะ เฮ็ดนะ กำหนดลมเข้าลมออกนะ ฝึกกรรมฐาน ระลึกถึงพระพุทธ พระธรรม พระสงฆ์อยู่นะ เบิ่งลมหายใจเข้า ลมหายใจออกนะ พิจารณาร่างกาย มันทุกข์นะ นี่แหละวิธีการปฏิบัตินะ บางคนติดในรูปแบบนะ มาวัดบ่ได้ก็นะ อยากมานะ ความอยากมานะ อยากมาแต่ว่ามาบ่ได้ เอาไปมาก็ไปจิตใจดิ้นรน จิตใจฟุ้งซ่าน เกิดความทุกข์ขึ้นมานะ นั่นก็บ่ถูกนะ บ่เข้าใจวิธีการปฏิบัตินะ เคยมาแต่ว่าบ่ได้มา เกิดความทุกข์ ทุกข์ขึ้นมาก็จิตใจกระวนกระวายนะ นั่นคนบ่เข้าใจวิธีการปฏิบัติเนี่ยก็ทุกข์ ทุกข์แล้วบาดนี้มันก็เฮ็ดให้เกิดความนะ จิตใจก็บ่เป็นกุศลนะ อาตมาไปได้ยินนั่นหลวงพ่อเว้าถึงจุดนี้เนาะ ได้ยินหลวงพ่อปราโมทย์เพิ่นเว้า สมัยที่เพิ่นเป็นโยม ใช้คำว่าสมัยเป็นโยมซะ หลวงพ่อปราโมทย์นี่ฝึกสมาธินะ เป็นสมาธิที่เป็นโยมนะ จิตเกิดผู้รู้แต่ 7 ปีพุ้น 7 ขวบ 7 ปีพุ้นนะ มีสมัยหนึ่ง สมัยช่วงเพิ่นทำงานนะ เพิ่นไปภาคเหนือแถวเชียงรายนะ นั่งรถทัวร์ไปนะ สมัยตอนเพิ่นทำงานประมาณ 30 เกือบ 40 ปีมั้งนะ อาตมาต้องเดาเอานะ นั่งรถทัวร์นะ สิเข้าจังหวัดเชียงรายนะ เพิ่นก็กำหนดสติ เบิ่งลมเข้าลมออกนะ ฝึกสติ จิตสงบลงบาดนี้ สงบในรถทัวร์เด้นะ จั่งว่าการฝึกสมาธินะ กำหนดกรรมฐานนี่ บ่จำเป็นต้องอยู่วัดอยู่หั้นอยู่นี่นะ ว่าแต่มีเวลาว่างนะ ว่างจากงานเนี่ย พอสามารถกำหนดเบิ่งกายเบิ่งอันลมเข้าลมออกได้ก็เฮ็ดนะ สะสมไป เพิ่นเฮ็ดนะ ทั้งรถทัวร์ จิตสงบบาด เห็นเปรตนะ เห็นเปรตตัวหนึ่งนะ อยู่ภูเขาอยู่ข้างทางนะ หม่องรถทัวร์แล่นกายไปนะ เห็น ตัวนี้เว้าเรื่องนิมิตนะ จิตสงบลงไปก็เห็นเป็นนิมิตขึ้นมานะ เปรตตัวนั้น ตัวบักใหญ่หนึ่งนะ ตัวส่ำ เพิ่นว่าสูงใหญ่กว่าปลายไม้นะ ย่างอยู่ในภูเขานะ กลับไปกลับมาอยู่นะ ย่างไป แต่ว่ารูปร่างของเปรตนั่นงามนะ ปกติเฮาสิเข้าใจว่าเปรตนี่สิเป็นลักษณะที่ว่ารูปร่างน่ากลัว ตัวสูงใหญ่ ขายาว แขนยาวนะ ปากน้อยๆ นะ แต่ว่าเปรตตัวนี้นะ ที่เพิ่นเห็นนั่น รูปร่างงาม ว่ามันเทวดา รูปร่างงามแฮง มีรัศมีพร้อม แต่ว่าเป็นเปรตนะ แต่ว่าเป็นเปรตนะ ย่างกลับไปกลับมาอยู่ภูเขาอยู่ข้างทางนะ วนกลับไปกลับมาอยู่นะ เพิ่นก็เลยกำหนดสติ กำหนดจิตนะ เบิ่งว่าเปรตตัวนี้เป็นหยังนะ สมาคือมีกรรมนะ เฮ็ดให้ต้องมาเป็นแบบ เสวยกรรมแบบนี้นะ ต้องย่างวนเวียนอยู่ แล้วก็เพราะหยังสมาคือมีรูปร่าง ผิวพรรณผ่องใส มีรัศมีพร้อมนะ ทั้งๆ ที่เป็นเปรตนะ บาดด้วยอำนาจของจิตนะ จิตที่เป็นสมาธิ ที่เป็นผู้รู้นะ ก็ฮู้จักว่าเปรตตนนี้ สมัยก่อนที่จะตายเป็นเปรตนี่ เป็นพระ เป็นพระธุดงค์นะ เป็นพระธุดงค์ เขาไปธุดงค์ในป่านั่นละ แถวเชียงรายนี่นะ สมัยแต่กี้มันก็สิเป็นป่านะ บ้านเมืองก็บ่ทันเจริญแบบคือคุมื้อนะ เป็นป่าทางลาดยางต่างๆ ก็บ่ทันมีหลายนะ ไปธุดงค์แล้วบาดหลงป่านะ แล้วก็ปฏิบัติดีเด้ พระองค์นั้นเป็นกรรมฐาน ปฏิบัติดี ปฏิบัติชอบ ศีลก็รักษาดีนะ ภาวนาก็ดีอยู่ พอเป็นพอไป แต่ว่าบ่ได้สมาธินะ แต่ว่ารักษาศีลนี่ดีนะ ไปธุดงค์ในป่า บาดนี้หลงป่านะ หลงป่า หลงป่าบาดหาทางออกบ่ได้นะ หลงป่า หลงป่าแล้วบาดนี้หาทางออกบ่ได้ บาดหลงหลายมื้อไป บาดหิวข้าวนะ ยินบ่พอนี่ หิวข้าว หิวข้าวแล้วบาดจิตกระวนกระวายนะ จิตกระวนกระวาย รักษาฐานจิตบ่ได้นะ หลงป่าแล้วเกิดความร้อนเนื้อร้อนใจ เดือดเนื้อร้อนใจนะ กระวนกระวาย อยากหาทางออกจากป่าให้มันได้ จิตใจก็มีความกระสับกระส่าย ร้อนนะ ฟุ้งซ่านนะ ฟุ้งซ่าน อาศัยความฟุ้งซ่านนั่นแหละ ความฟุ้งซ่าน ความร้อนใจ เร่าร้อนเร่าร้น เพราะว่าหิวข้าวแน่ อดข้าวหลายมื้อเนี่ย เป็น 7 มื้อเพิ่นว่า 7 มื้อ 8 มื้อไป หาทางออกบ่ได้ กระวนกระวายนะ พยายามย่างหาอยู่ ก็บ่พ้อทางออกมาจากป่า จากภูเขา เอาไปมาเนี่ย บ่เห็นหยังก็บ่จัก ตาย คือมรณภาพ เสียชีวิต ตาย ด้วยกรรมตัวนั้น จิตใจปัจจุบันนะ จิตใจมีความกระวนกระวายนะ ร้อนรนนะ ตายแล้วมันไปเกิดเป็นเปรตนะ แต่ว่าโดยอานุภาพที่เคยบวชปฏิบัติ รักษาศีลก็ยังดีนะ ก็มีผิวพรรณที่งาม ผิวพรรณที่มีรัศมีนะ รูปร่างหน้าตานี่ก็นะ คือว่าบ่แม่นเทวดาซะ แต่ว่าด้วยความหลงนะ หลงติด มีความกระวนกระวายเนี่ย ต้องให้วนเวียนเป็นเปรตอยู่นะ อยู่ในภูเขานั่นละ หาหม่องออกบ่ได้นะ หาหม่องออกบ่ได้ นี่เทียบเคียงหมายถึงว่าจิตสุดท้ายนะ จิตสุดท้าย นำพาไปเกิดสู่ภพหน้านะ ภพหน้า คันบ่ทันได้บรรลุธรรม เป็นโสดาบัน สกทาคา อรหันต์ต่างๆ นะ จิตใจก็หลงนะ จิตใจมีความเศร้าหมองนะ แม่นสิสร้างดีปานใดก็ซ่างนะ คันไปหลงจิตสุดท้ายเนี่ย มันสินำพาไปเกิดนะ แต่ว่าเพิ่นนี่ เปรตตัวนี้ ด้วยผลบุญที่เคยสร้างเป็นพระนี่ ก็บ่ได้ตกนรก บ่ได้ไปไสดอกนะ แต่ว่าเป็นเปรตที่มีรูปร่างรัศมีผ่องใสแบบงามหลาย หลงวนเวียนอยู่หั่นนะ หลงวนเวียน แล้วก็ใช้กรรมในส่วนที่จิตสุดท้ายนะ จนกว่าที่จะกรรมมันสิเบิดไป แล้วค่อยจะไปเสวยเป็นเทวดา ตัวนี้บอกหมายถึงว่าเรื่องครูบาอาจารย์ เพิ่นเห็นเป็นนิมิตนะ เป็นเปรตนะ ก็เลยเว้าสู่ฟังนะ แต่มาบอกมาถึงเทียบเคียงว่าหั่นนี่นะ เทียบเคียงว่าหั่น มาเกิดบางเรื่องนะ ก็เป็นไปได้นะ เป็นไปได้ เป็นไปได้ จิตสุดท้าย จั่งว่าเวลาก่อนที่จะสิ้นใจสุดท้ายนะ เพิ่นให้ทำจิตดีๆ นะ ทำจิตดีๆ อย่าเป็นกังวล อย่าเป็นห่วงกับสิ่งนั้นสิ่งนี้นะ เดี๋ยวมันสิหลงไปเกิดสู่อบายภูมินะ อบายภูมิ อบายสี่อย่าง นรกบ้าง เปรตบ้าง อสุรกาย สัตว์เดรัจฉานนะ สี่อย่าง รู้จักอยู่บ่ อันพ่อออกสอนอบายภูมินะ เว้าอธิบายเกี่ยวกับเรื่องนำ เข้าวัดใหม่ หัดเข้ามานะ ก็เลยบ่ทันรู้จักเกี่ยวกับเรื่องคำศัพท์ต่างๆ นะ ก็เว้าอธิบายตัวเก่าไปนำนะ อบายภูมินะ เป็นสัตว์เดรัจฉาน เป็นเปรต เป็นผี อสุรกาย ตกนรก หมกไหม้นะ อบายภูมิสี่อย่าง ภพภูมินะ เกี่ยวกับเรื่อง เขาใช้คำว่าภพนะ ภพภูมิต่างๆ คันภพภูมิที่เป็นสุคติ ส เสือ สุคติ ก็เป็นเทวดา เป็นมนุษย์ เป็นพรหม จั่งซี้นะ สุคติ สิมีสองคำใกล้ๆ กัน ส เสือ สุคติ กับทุคตินะ ลางเทื่อเว้ามันอันนี้นะ เว้ามันได้ มันใกล้ๆ กัน ทุนะ ทุคตินี่เป็นทางต่ำ ภพภูมิที่ต่ำ แต่ว่า ส เสือ นี่ สุคตินะ เป็นภพภูมิที่ไปสู่ความสุขนะ เป็นมนุษย์บ้าง เป็นเทวดาบ้าง เป็นพรหมบ้างนะ คำว่าสุคตินะ แต่ว่าเฮาก็ฟังศัพท์ไว้ เวลาได้ยินได้ฟัง ศึกษาธรรมะ พอได้เข้าใจนะ ลางเทื่อก็บ่ฮู้จักว่าคำศัพท์นี่หมายความว่าจั่งใด จั่งซี้นะ อาตมาก็อธิบายไปนำนะ สุคตินะ สุคติ สวรรค์ เวลาทำวัตรนะ เฮาก็พยายามเบิ่งนะ เบิ่งหนังสือ กับอันหนึ่งให้พนมมือจั่งซี้นะ เฮาบ่ได้อันนี้ พยายามพนมมือ อย่าไปมือวางไว้จั่งซี้เด้ เวลาทำวัตรนะ ไปวางไว้ซื่อๆ จั่งซี้นะ เว้าแต่ปาก มือบ่เฮ็ดน่ะ มันก็บ่คือน่ะนะ เขาเอิ้นว่าเป็นการได้นะ ทำวัตร ทำวัตรบ่ต้องพนมมือเด้ พนมมือจั่งซี้นะ ก็ถือหนังสือก็ถือดีๆ นะ บ่ได้ถืออิหยังต่างๆ ไปเล่นบักวางไว้จั่งซี้ เว้าไปนำหมู่จั่งซี้ บ่คือนะ บ่ได้บุญ ได้อยู่มันบ่หลายนะ มันเป็นการปฏิบัตินะ มันต้องอาศัยกายด้วย วาจาด้วย ด้วยใจ การแสดงออกทางกาย ในขณะที่ทำวัตร มันก็มีท่าทางอยู่นะ ท่าทาง แม่นบ่แม่แอม ท่าทางมันก็มีเด้ เขาก็มีหลักอยู่ เว้าง่ายๆ แต่ว่าเฮากับคนก็บ่เข้าใจนะ ท่าทางในการทำวัตรมันสิมีท่าอยู่นะ ส่ำเฮาแล่น ท่าแล่นมันก็ต้องก้าวขาไวๆ นะ นั่นท่าแล่นนะ แต่ว่าเฮาลางเทื่อก็เข้าวัดมาหลายปี ก็บ่ฮู้จักเพื่อนๆ พวกนี้นะ ท่าที่มันเป็นท่าที่มันได้บุญ แล้วก็เฮ็ดให้มันดีนะ ทำวัตรนะ เว้าทำวัตรนะ ก็คือพนมมือขึ้นจั่งซี้นะ พนมมืองามๆ นะ ไปอ่านมันสิอยู่ในอันนะ เวลาเขาเจ้าพนมมือกราบไหว้นะ มันสิมีอันท่าหยังก็ เบญจางคประดิษฐ์นะ ก็มีท่าทางของเขาเจ้าอยู่นะ ก็ยกมือพนมมือขึ้นงามๆ จั่งซี้นะ เขาเอิ้นว่าเป็นคือจั่งไอ้รูปดอกบัวนะ ดอกบัวพนมมือขึ้นนะ เป็นเรื่องของการแต่งกายนะ เฮ็ดให้มันคือนะ ให้มันคือจั่งเฮานอบน้อมแก่พระพุทธพระธรรมพระสงฆ์ในขณะทำวัตรสวดมนต์นะ คันเวลาที่จะ คันเบิ่งหนังสือนะ เบิ่งหนังสือก็เบิ่งจั่งใดก็เบิ่งออกมาจั่งซี้นะ เปิดเบิ่งงามๆ จั่งซี้นะ เปิดเบิ่งมันก็พนมมือไปด้วย เบิ่งหนังสือไปด้วยนะ จั่งซี้นะ บ่แม่นว่าสิเอาจั่งซี้เด้นะ แต่ว่าเวลาที่เฮาเซาเมื่อยก็มีอยู่ แต่ว่าให้เข้าใจว่าท่าปกตินั่นนะ ท่าที่เฮาเฮ็ดนั่นก็คือต้องเป็นจั่งซี้นะ ลางเทื่อมันเมื่อยก็พักจักหน่อยจั่งซี้ เล็กๆ น้อยๆ ก็ได้อยู่ แต่ว่าคันเวลาปกติต้องจั่งซี้นะ คันเบิ่งแม่นะ มันยังค่อยสิได้บุญทั้งกายนะ กายคือกัน อันนี้ การนั่งกระโยงบ้าง การพนมมือบ้างนะ ตัวนี้เว้าง่ายๆ นะ เว้าง่ายๆ เวลาเพิ่นให้นั่งกระโยงขึ้นมานะ ช่วงบทพุทธคุณนะ พุทธานุสติ แล้วก็พุทธาภิกขิติง แล้วก็ธัมมานุสติ แล้วก็ธัมมาภิกขิติง แล้วก็สังฆานุสติ สังฆาภิกขิติงนะ เพิ่นให้กระโยงนะ กระโยงเข่าขึ้นนะ ผู้ชายก็กระโยงเข่าขึ้น จบแล้ว กาเยนะ วาจายะ วา เจตสา วา นะ สังเฆ กุกัมมัง อิหยังก็เว้าไปหั่นนะ จบแล้วเจ้าค่อยนั่งลง ยินบ่พวกซ้อน กระโยงอยู่บ่ กระโยงขึ้น กระโยงขึ้น นั่งเอาอันนี้นะ นั่งเอาอันเท้าดากขึ้นสูงๆ อันนะ เอิ้นกระโยง นั่งกระโยงขึ้น ตัวนี้เอิ้นว่านั่งพับเพียบนะ แนวนี้นะ ท่าที่เพิ่นตั้งให้เป็นกฎเกณฑ์ แล้วก็เป็นพร้อมเพรียงกันนะ พร้อมเพรียงกันก็เฮ็ดนะ มันก็สิได้บุญนะ บุญมันเกิดอยู่หม่องใด เฮาก็ปฏิบัติไปนำนะ นี่แหละคือการปฏิบัตินะ อดทน อดทนสู้แล้วก็เฮ็ดนะ มันได้บุญหม่องนี้แหละ หม่องอดทนนี่แหละ เบื้องต้นนะ อาตมาแต่กี้อาตมาบวชเป็นผ้าขาวแต่กี้ ก็บ่ฮู้จักอิหยังดอก ยุงกัดจนว่านะ แต่ว่าพออาศัยความอดทนน่ะนะ สมัยที่อยู่วัดถ้ำ ก็นั่งเป็นโยมเป็นผ้าขาวอยู่จั่งซี้ พอท่านวัดถ้ำหลวงพ่อเพิ่นก็ วันพระเพิ่นก็พาทำวัตร เฮาก็นั่งคือจั่งโยมนี่แหละ แนวนี้นะ เวลาเพิ่นเทศน์แสดงธรรม ก็บ่ฮู้เรื่องดอกนะ อาศัยว่านั่งซื่อๆ อดทน แล้วก็อยู่นำเพิ่น เพิ่นพาเฮ็ดก็เฮ็ดนะ แต่ว่าไปฟังเทศน์ทำวัตรนี่บ่ฮู้เรื่องดอกนะ แต่ว่าเพิ่นพากระโยงก็กระโยงนำเพิ่นนะ เพิ่นพาหมอบก็หมอบนำเพิ่น เห็นบ่ หมอบลง ก้มหน้าโกโซขึ้นมา หมอบลง เอาหน้างมใส่พื้นนะ ก็กาเย วาจา เจตสา วา นะ เห็นบ่ ด้วยกายก็ดี ด้วยวาจาก็ดี ด้วยใจก็ดีนะ ก็เว้าไปนะ ก็หมอบลงนำเพิ่นนะ เวลาเงยก็เสี้ยงตาเบิ่งหมู่เบิ่งโยมนำกัน เขาพะโวกขึ้นแล้วบ่นอจั่งซี้นะ ก็ขึ้นนำเขาเจ้านะ บ่ฮู้เรื่องดอกแต่กี้นะ ยุงกัดว่าซั่นนี่ โปเบิดนะ ก็บ่ได้ลุกหนีนะ ยุงแต่กี้ยุงวัดถ้ำหลายแท้เด้นะ ยุงป่ายุงเว้ย ไข้มาลาเรียแน่ ก็อดทนเฮ็ดนำเพิ่น เฮ็ดด้วยความบ่รู้นั่นแหละ บ่ฮู้เรื่องเนาะ แต่ว่าอาศัยว่าได้ไปบวชแล้วก็อยู่เฮ็ดนำเพิ่นนะ ด้วยความอดทนนั่นแหละ ก็เฮ็ด ต่อไปน่ะ บาดอดทนไปเรื่อยๆ บาดมันก็เป็นฐานนะ ฐานในการเกิดความรู้ขึ้นมา ทีแรกต้องมีความอดทนเด้ อดทนเฮ็ดนำเพิ่นซะก่อนนะ เป็นพื้นฐานในการเกิดความรู้ทุกอย่างนะ ต้องมีความอดทนนะ บ่ต้องไปใส่เหตุใส่ผลดอกทีแรกนั่น บ่ต้องไปเอาความคิดเจ้าของไปว่าถูกว่าผิดนะ ทีแรกการศึกษานะ อดทนแล้วก็เบิ่งเรียนรู้ไปเรื่อยๆ จากบุคคลรอบข้าง จากคนนั้นคนนี้เบิ่งไป ต่อไปละบาดเฮาสิเกิดปัญญาขึ้นมานะ ค่อยเข้าใจขึ้นมาเองนะ เข้าใจแล้วก็มีศรัทธาเฮ็ดนะ ตั้งตนขึ้นมาเฮ็ดนะ เข้าใจความหมายในการปฏิบัติบาดนะ ตั้งตนขึ้นมาได้บาดนะ ตั้งตนขึ้นมาได้ ทีแรกเฮ็ดบ่ทันฮู้เรื่อง แต่ว่าอาศัยอดทน บาดกับคนบ่อดทนบาด คนบ่อดทนมันก็เอาผ้าขาวนี่ซุบอยู่นำกุฏิแล้วก็เมือ จั่งซั้นนะ คนอดทนบ่มีนะ มันก็บ่ได้ความรู้ ทำงานก็บ่สำเร็จนะ ส่ำพวกเขาเจ้าบวชเนาะ ว่าสิบวชเข้าพรรษานะ อดทนบ่ได้ ไปขออาจารย์เพิ่นก็บ่ให้สึกนะ ต้องเข้าพรรษา ต้องเข้าพรรษาแล้วซะก่อน กฐินแล้วจั่งซี้นะ อดทนบ่ได้ก็เอาผ้าสึก เอาผ้าซุบต่อไว้ เขาว่า เอาผ้าซุบต่อ เอาผ้าซุบไว้นำแจกุฏินั่น ก็ย่างเมือ นั่นเพราะความอดทนบ่มีนะ อดทนบ่ได้นะ ก็บ่ได้ของดีนะ บ่ได้บุญนะ เอาไปมามันก็เสียหายเจ้าของนะ จั่งว่าทีแรกก็ต้องอาศัยความอดทน เป็นโยมก็อันเดียวกัน เป็นพระก็อันเดียวกัน อดทนเฮ็ดนะ ให้เข้าใจโลดว่า บ่ตาย ขาบ่ขาดนะ เฮาบ่เคยเฮ็ดซื่อๆ เฮาก็เลยคือจั่งเจ็บ คือจั่งสิทนบ่ได้นะ ทีแรกต้องอดทนซะก่อน อาตมาก็อดทนนั่งกะโยง เวลาเพิ่นให้นั่งกะโยงนี่ก็นั่งนะ คือจั่งมันสิหักแท้เลยล่ะ มันตั๋วเฮานะ เฮาบ่เคยเฮ็ดนะ คือสิเจ็บขา คือสิปวด คือสิกระดูก คือสิคูนี่นะ แต่ว่าเฮ็ดไปเนี่ยนะ มันเจ็บเฮาก็พลิกหน้า หลบหน้าหลบหลังนะ หลบหน้าหลบหลัง เอาไปมาเนี่ยมันก็เฮ็ดได้ ต่อไปแล้วบัดเวลาเฮ็ดได้นะ ความอดทนมันมีบาด มันก็เป็นเรื่องธรรมดานะ เรื่องธรรมดาสบาย นั่งกะโยงขึ้นก็ครบนะ ครบบทพระสงฆ์แล้วก็จะค่อยนั่งลงพับเพียบนะ มันก็ได้ คันบ่อดทนแต่ทีแรกก็เฮ็ดบ่ได้ เพราะว่าเฮาก็แพ้ก่อนนะ แพ้ก่อนนะ คือยอมแพ้ซะก่อน ยอมแพ้ต่อความเจ็บ อดทนสู้บ่ได้นะ มันก็เลยสู้บ่ได้จักเทื่อนะ ตัวนี้ นั่งได้อยู่บ่ นั่งจนฮอดบทพระสงฆ์อยู่บ่ จะค่อยพับเพียบลง กะโยงขึ้นนะ ครับ บ่ทันได้ปานใด เออ ใหม่ๆ ก็บ่ทันว่าดอก แต่ว่าก็ให้พยายามนะ ครับ ทีแรกก็คือได้แหน่บ่ได้แหน่ แต่ว่าเฮาพยายามสู้ ต่อไปต่อมาบาด มันสิค่อยบ่ค่อยเจ็บปานใด มันสิบ่เจ็บแฮงซะ ใช้คำว่าจั่งซั้นน่ะ มันสิค่อยๆ ความเจ็บมันสิค่อยขยายไปเรื่อย โอ้ เอาบ่แม่นเด้ ความเจ็บมันสิค่อยน้อยไป น้อยไปนะ ความอดทนมันสูงขึ้น มันก็ไปบังความเจ็บความปวด มันก็สิค่อยเฮ็ดได้ เฮ็ดได้นะ นั่นได๋ คันเฮายอมแพ้ก่อน ฮอดเวลาเจ็บมาปั๊บ หม่องเก่านั่นก็ โอ๊ย บ่ไหวแล้ว ก็นั่งลง บ่มีทางชนะ บ่มีทางพ้นความทุกข์นั้นไปได้นะ คือความทุกข์ขนาดนั้นนะ ส่ำนั่นล่ะ บ่ได้หนักหนาหยังซ้ำ บ่ได้เจ็บปวดเท่าเวลาสิตายนะ ตอนที่จะตายนี่แฮ่งสิเจ็บทุกข์กว่าหั่นนะ ส่ำนี่อดบ่ได้นี่ อย่าไปเว้านะ คืออดทนไปเรื่อยๆ นะ อดทนไปเรื่อย ต่อไปก็พ้นไปนะ ก็สามารถเฮ็ดได้นะ ตัวนี้เว้าพื้นฐานเบาๆ นะ เบาๆ นะ แต่ว่าอดทนเฮ็ดสู้ไป ต่อไปเดี๋ยวมันก็นะ มันก็ใหญ่ ความอดทนน่ะมันใหญ่ขึ้นมานะ ใหญ่ขึ้นมาก็บ่ได้ย้านต่อความทุกข์นะ นั่งสมาธิคือกัน ชั่วโมงหนึ่งนะ ชั่วโมงหนึ่ง นั่งได้อยู่บ่ ได้ครบอยู่บ่ ก็ได้อยู่ครับ เออ พลิกจักเทื่อ ครับ พลิกเทื่อหนึ่งครับ โอ้ มึนในขานี่กดนะครับ พลิกเทื่อหนึ่งเท่านั้น มันก็สิเก่งแท้ ขนาดคำว่าใหม่ได้นี่ ผมก็สิมานั่งสมาธิบ่ถึงชั่วโมงหรอกครับ เพราะว่ามาลุ่น เออ มาลุ่น ได้จักนาทีครับว่า ประมาณ 40 นาทีนะครับ 30 40 30 40 นาทีก็ถือว่าเก่งอยู่นะ โอ้ พ่อใหญ่เปา พ่อเปาลาวนั่งสมาธิบ่ค่อยได้ แต่ลาวคนฮ้อน ใจมันดันออกมา ใจมันดันออกมา คือใจมันบ่ยอมนะ บ่ยอมอยู่ในลักษณะอิริยาบถที่มันนิ่งๆ นะ ก็ลองเบิ่ง เฮ็ดไปเรื่อยๆ ว่าแต่มีสตินะ มีสติอยู่แล้วก็พยายามเฮ็ดนะ แม่นสิทุกข์ปานใดก็ซ่าง แต่ว่าก็อาศัยอดทนอยู่ในท่าที่เพิ่นพานั่ง ต่อไปเฮาสิค่อยเห็นนะ ค่อยเห็นสภาวะนะ จะค่อยดีขึ้นมา แม่นสิบ่สงบเป็นสมาธิก็ซ่าง แต่ว่ามันสิมีความสบายใจนะ สบายใจ มีความดีใจสบายใจ ตัวนี้อธิบายบ่จักสิเว้า แต่ว่าบ่เป็นสมาธิดอก แต่ว่าก็ได้เฮ็ดนะ สบายใจจากการได้เฮ็ดนะ ได้เฮ็ดมันก็ดีใจ สบายใจ คิดเห็นก็มีความสุขนะ นี่ล่ะการปฏิบัติธรรมนะ แม่นเข้าฌานบ่ได้ก็บ่เป็นหยัง แต่ว่ามีสติอยู่นะ เฮ็ดนำเพิ่นนะ คิดเห็นก็มีความดีใจนะ ปฏิบัติธรรม นั่งสมาธินี่ สังเกตเบิ่งเจ้าของ จิตยังบ่ทันสำรวม วอกแวกอยู่ สังเกตเลย ถืกแล้วล่ะ ถืกแล้ว ก็สิมาหาจิตสงบรวม มันก็เก่งกว่าพระ เก่งกว่าผู้อยู่ก่อน เก่งกว่าแม่แอมเท่านั้นเว้ย ถืกแล้ว อาศัยทีแรกเอาท่าทางซะก่อน นั่งรวมกลุ่ม แล้วก็เวลานั่งก็นั่งพร้อมกัน เวลาเลิกก็เลิกพร้อมกัน นี่ ให้ถือตัวนี้เป็นข้อวัดในการปฏิบัตินะ อดทนให้มันได้ในกรอบตัวนี้นะ ทีแรกนะ แม่นบ่ได้สมาธิก็ซ่าง แต่มันได้บุญนะ ได้ความดีใจ ได้กำลังใจซะ กำลังใจนะ แต่ว่าคันเฮาไปลุกก่อนเพิ่นนะ หมู่เพิ่นนั่งอยู่ บ่ทันตีระฆังอยู่ เฮาก็อดทนบ่ได้ ลุกก่อนเพิ่น อดทนบ่ได้นะ นั่นมันก็เฮ็ดให้จิตใจเฮาบ่มีกำลังนะ เฮาก็บ่ได้ผลานิสงส์ ใจบ่มีกำลังซะนะ บ่มีกำลังนะ คิดถึงยามใดก็นะ ใจบ่ค่อยดีปานใดนะ เพราะมันปฏิบัติบ่ได้สำเร็จส่ำหมู่น่ะนะ แต่ว่าคันเฮาปฏิบัตินะ เวลาเพิ่นพานั่งก็นั่ง เวลาเลิกก็ค่อยเลิกพร้อมกัน เฮาคิดฮอดคิดถึง เฮาก็มีกำลังใจนะ ว่าได้เฮ็ดนำเพิ่นก็ดีใจ คิดฮอดยามใดก็ดีใจนะ เป็นกำลังใจอันหนึ่งนะ ในส่วนนี้ ที่ว่าที่แรกก็ให้พยายามนั่นละในการปฏิบัตินะ เวลานั่งก็พยายามกำหนดนะ เพิ่นว่ากรรมฐาน กำหนดลมเข้า ลมเข้าก็ว่าพุทนะ ลมออกก็ว่าโธ กำกับไปนำ พยายามตั้งกรรมฐานหรือว่าตั้งงานตัวนี้ไว้เฉพาะหน้านะ เฉพาะหน้า คันเวลาเกิดความฟุ้งซ่าน ความคิดอื่นเข้ามา เฮาก็พยายามรู้จักว่ามันหลง เฮาก็พยายามบ่จับนะ ก็กลับมาอยู่ที่ลมเข้าลมออกนะ ลมเข้าก็ว่าพุท ลมออกก็ว่าโธนะ เบาๆ นะ ขอว่าแต่บ่หลับนะ มีโอกาสในการที่จะนะ ค่อยเบาไปเรื่อยนะ คันหลับนี่จั่งค่อย โอกาสนี่ก็ดับไปเลยนะ ต้องมีสติ ความฟุ้งซ่าน มีสติแล้วก็มีความฟุ้งซ่านอยู่นี่ก็ถือว่ามีโอกาสนะ นั่งไปนะ นั่งไป บางครั้งคันมันบริกรรมพุทโธนะ มันฟุ้งซ่านแฮง ก็บ่ต้องบริกรรม นั่งเบิ่งร่างกายนี่ มันหายใจเข้าหายใจออก มันขยับซะ มันขยับ พอลมเข้าลมออกนี่ ฮู้อยู่ส่ำนี่แหละ ให้มีความรู้อยู่ในกายนะ ฮู้ว่ามันขยับเข้า ขยับออกส่ำนี่ รู้ไปเรื่อยๆ นะ รู้ไปเรื่อยๆ แต่ว่าอย่าเผลอ คันเผลอปั๊บมันสิหลับนะ คันบ่เผลอประคองไปแนวนี้ปั๊บนะ ฮู้ว่ามันลม ฮู้ว่าร่างกายมันขยับเข้าขยับออกอยู่นะ แล้วก็เวลาความฟุ้งซ่านมันเข้ามาสิปรุงแต่ง ก็พยายามทำความรู้จักนะ เห็นแง่มุมว่าความปรุงแต่งมันเกิดขึ้น เฮาฮู้ไว เฮาก็บ่ไปจับ มันก็นะ บ่เกิดขึ้น บ่เข้ามา เฮาก็เห็นเฉพาะลมเข้าลมออก มันพองออกพองเข้าในร่างกายจั่งซี้นะ พยายามประคองไปแนวนี้นะ บ่ต้องหมายก็ได้ บ่ต้องไปว่าเข้าว่าออก ว่าพุทว่าโธนะ ฮู้ว่ามันขยับซื่อๆ ร่างกายนี่ ประคองกันไปแนวนี้ ไปเรื่อยๆ เรื่อยๆ ชั่วโมงเดียวนี่ ต่อไปละบาด คันมันแก่กล้า สติแก่กล้าละบาด มันค่อยๆ ชัดขึ้น เห็นร่างกายมันขยับพอง มันติงก็ได้ แล้วแต่สิใส่ความหมายนะ มันติงเพราะว่าลมเข้าลมออกนะ ค่อยชัดขึ้น ชัดขึ้นนี่ แนวนี้สิไวนะ สิไว ค่อยสังเกตแต่ว่ามันสิมีความคิดปรุงขึ้น พยายามจับให้มันได้ว่ามันเกิดขึ้นจั่งใด แล้วก็นะ บ่ยึดจั่งใดนะ เกิดขึ้นก็เห็นว่ามันเกิดขึ้น มันก็สิดับไป เกิดขึ้นอย่าไปจับปรุงแต่งไปตามมัน ก็ตามมันไปปั๊บ ปรุงแต่งปั๊บ บาดมันสิหลง ลมเข้าลมออกนะ พยายามเบิ่งหม่องนี้นะ เบิ่งตอนมันเกิดขึ้น มันเกิดขึ้นมาหม่องใดนะ พยายามอยู่ เบิ่งไปเรื่อยๆ มันเกิดขึ้น แต่ว่าอย่าถิ่มหลักของว่าที่ว่าร่างกายมันมีอาการขยับ เพราะลมเข้าลมออกนะ อย่าถิ่มตัวนี้นะ อย่าถิ่มนะ เบิ่งคู่กันไปแล้วก็พยายามจับสังเกตเบิ่งว่ามันเกิดขึ้น ความปรุงแต่งมันเกิดขึ้นมาเนี่ย มันเกิดขึ้นแบบใดแล้วก็มันดับไปแนวใดนะ นี่ มันสิม่วนเย็นไปเรื่อยนะ เย็นไปเรื่อยนะ จับเคล็ดมันให้มันได้หม่องนี้นะ ให้สังเกตความปรุงแต่งมันเกิดขึ้นมานะ เกิดขึ้นมาแล้วก็มันก็ดับไปนะ มันสิได้สตินะ ความหมายมันได้สติ บาดเวลาทำวัตรบาด ตอนทำวัตรนี่ก็พยายามเบิ่งตัวหนังสือนะ เบิ่งคำที่เพิ่นสวดนะ คันเว้าบ่ได้ก็อย่าเว้าแฮงนะ เบิ่งเบิดซะก่อน คันเว้าได้ก็เว้าไปทำนองกัน พยายามไปนำกันนะ พยายามมีสติอยู่ในบทที่นะ กำลังสวดอยู่นะ ภาวนาไปนำ อย่าไปคิดเรื่องอื่นในขณะที่ทำวัตรนะ พยายามกระชับความรู้สึกความคิดเจ้าของ มีสติรู้อยู่ในบทที่สวดในขณะนั้นนะ ประคองความรู้ให้อยู่ในจุดนี้ ปากก็เว้าคำว่า คำสวดมนต์อยู่ คำทำวัตรอยู่นะ ใจก็อยู่นำกับคำที่เฮาเว้าไปนำนะ เป็นการภาวนาฝึกสติ ฝึกสมาธิไปในโตนะ มันสิส่งเสริมนะ ซึ่งกันและกันในขณะที่นั่งสมาธินะ ฝึกหัด อย่าปล่อยมันเผลอไปคิดเรื่องราวต่างๆ นะ ทำวัตร ถือหนังสืออยู่ แต่ว่าจิตไปคิดเรื่องอื่นจั่งซี้นะ เป็นว่าเฮาหลงแล้วนะ ก็ผิดหลัก บ่ถูกนะ เฮาต้องพยายามมีสติควบคุมนะ ความรู้อยู่ในตัวหนังสือในขณะที่สวดนะ เป็นการปฏิบัติไปนำนะ อันเดียวกันเบิด แล้วก็นั่ง เวลานั่งฟังนะ ธรรมะ อาตมาเปิดก็ดี อาตมาเว้าก็ดีนะ พยายามมีสตินะ รู้อยู่ในปัจจุบันนะ ปัจจุบันนะ บ่ต้องไปดีใจเสียใจคำที่เพิ่นเว้านะ คำที่เพิ่นเทศน์นะ ฟังไปนำนะ เป็นการทำกิจกรรมอันหนึ่ง ให้คิดจั่งซี้ก็ได้ เป็นการทำกิจกรรมปฏิบัติบูชาพระพุทธเจ้าก็ได้นะ บ่ต้องไปเข้าใจความหมายที่เพิ่นเว้าหยังต่างๆ ก็ได้นะ ขอเพียงแต่ว่ามีสติรู้อยู่ในปัจจุบันอยู่นะ อย่าปล่อยให้เกิดความคิดฟุ้งซ่านไปเรื่องราวต่างๆ นะ รู้อยู่ในกายเจ้าของนะ รู้อยู่ในเสียงจั่งซี้นะ ทวนเบิ่ง ทวนไปทวนมาอยู่นี่นะ แต่ว่ามีสติรู้อยู่ นี่แหละเป็นการปฏิบัตินะ ปฏิบัตินะ คันเวลาฟังจั่งซี้นะ เฮาก็ไปคิดเรื่องราวต่างๆ เรื่องอื่นจั่งซี้นะ เฮาก็เผลอก็หลงไปแล้วนะ หลงสตินะ คือจิตใจบ่อยู่กับเนื้อกับโตนะ จิตใจบ่ตั้งมั่น บ่อยู่กับเนื้อกับโต บาดเวลาไปนั่งสมาธิ มันก็บ่สงบนะ คุมบ่ได้นะ มันต้องอาศัยเฮ็ดทุกอย่างนะ ประคองไปเรื่อยๆ เฮ็ดไปเรื่อย เวลานั่งสมาธิมันก็สิบ่คุมได้นะ มันก็สิบ่ฟุ้งซ่านนะ บ่ฟุ้งซ่าน มันสิต่อเนื่อง สืบเนื่องไปนำกันเบิดนั่นนะ การฝึกการปฏิบัตินั่นนะ ต่อไปเวลาเกิดความทุกข์ เรื่องราวต่างๆ เวลาไปใช้ชีวิตอยู่ทางนอก กับลูกกับหลาน กับสามีภรรยา ทุกอย่างคนรอบข้างนะ การที่เฮาฝึกนั่นนี่แหละนะ ฝึกหัดสติอยู่ในปัจจุบันนี่นะ เฮาสิเห็นเจ้าของขึ้นมาก่อน ในขณะที่เกิดอารมณ์ขึ้นมา เกิดความทุกข์เพราะสิ่งต่างๆ รอบข้าง เพราะบุคคลรอบข้าง เฮ็ดให้เจ้าของเกิดความทุกข์ขึ้นมา เกิดความโทสะขึ้นมา เกิดความน้อยเนื้อต่ำใจ เกิดความบ่พอใจต่างๆ เกิดมานี่ ด้วยที่เฮาฝึกสตินะ เฮาสิเห็นเจ้าของก่อน เห็นแล้วบาดเฮาสิได้สติขึ้นมาปั๊บนี่ มันก็สิบ่หลงโกรธ บ่หลงเว้า บ่หลงน้อยเนื้อต่ำใจ บ่หลงเสียใจนะ มันเกิดขึ้นอยู่ก็เกิดบ่โดนนะ มีสติรู้อยู่ มันก็กลับคืนมาสู่ปัจจุบัน อาการที่มันเกิดความโลภ ความโกรธ ความหลงขึ้นมา น้อยเนื้อต่ำใจ สิฮ้ายโมโหต่างๆ มันก็ดับไปนะ นี่ เฮาสิเห็นจุดนี้นะ สามารถเอาไปใช้ในชีวิตได้ ต่อไปแล้วความทุกข์มันก็สิจะนะ มีน้อยนะ มีน้อย เพราะเฮาดับมันก่อน ดับก่อน ได้สตินะ ขึ้นมาก่อน มันก็ดับไป ความทุกข์ที่มันจะเกิดขึ้น มันก็ดับไปนะ บาดเฮาก็สิเห็นเรื่องราวต่างๆ นะ เป็นเรื่องธรรมดา เรื่องบุคคลผู้อื่น ลูกก็ดี สามีก็ดี ภรรยาก็ดี สภาพรอบข้างต่างๆ ที่มันบ่ได้ตามที่เฮาต้องการปรารถนานั่นนะ เฮาสิเห็นเป็นเรื่องธรรมดานะ เรื่องธรรมดานะ เฮาก็สามารถปล่อยวางได้นะ ยอมรับตามความเป็นจริง เฮาก็บ่ทุกข์นะ บ่ทุกข์ บ่ทุกข์แฮงซะ ใช้คำว่าบ่ทุกข์แฮงนะ ในส่วนนี้ แต่ว่าคันเฮาบ่ได้ปฏิบัติแนวนี้ บาดเวลาเฮาไปเกิดความดีใจเสียใจ เกิดความบ่พอใจเรื่องราวต่างๆ คนรอบข้าง และก็สภาพแวดล้อมต่างๆ นะ บ่ได้ตามปรารถนา บาดเฮาก็ไปทุกข์กับบุคคลผู้อื่นนะ ทุกข์กับสิ่งต่างๆ นะ เพราะว่าเฮาบ่ได้เข้าใจเกี่ยวกับเรื่องธรรมะนะ เฮาก็ทุกข์ ทุกข์บาดเจ้าของก็บ่เป็นตาอยู่นะ ก็ไปแบกความทุกข์นั้นไว้นะ เฮาก็บ่สงบนะ ในส่วนนี้ นี่ล่ะวิธีการปฏิบัติได้กับผลนะ ในส่วนนี้นะ นี่ล่ะวิธีการปฏิบัติเบื้องต้นนะ เบื้องต้น เมื่อเช้านี้ไปตักบาตร ตักบาตรอยู่โรงแป้ง โรงแป้ง ตักบาตรแล้วก็เขาหดน้ำ ระเจ้าพระสงฆ์นะ หดน้ำ เจ๊กบลาวก็พาลูกน้องลาวตักบาตร ตักบาตรแล้วก็กินข้าวนำกัน ร่วมกัน บาดนี้ก็มาสรงน้ำพระสงฆ์นะ เห็นรางวัลเขาเจ้า อาตมาเห็นกล่องรางวัลเขาเจ้า เขาเจ้าจับสลาก แนวเขาเจ้ารวยเนาะ เขาเจ้าเอามาตั้งไว้ทางหลังห้อง อยู่ในออฟฟิศ อยู่ในหม่องห้องโถงที่เขาเจ้าใช้ใน ที่กลายมาสิเป็นห้องประชุมนะ บักใหญ่ ห้องกว้างๆ ทำพิธีในหั้น พวกเครื่องใช้ไฟฟ้า เต็มไปกองๆ อยู่นะ แนมเบิ่งส่วนมากสิเป็นชาร์ป ชาร์ป ตู้เย็นแหน่ หม้อหุงข้าว เครื่องซักผ้า สารพัดอย่างนะ พนักงาน 100 กว่าคนนะ ถามเขาเจ้ามื้อเช้า พวกพนักงานรวมกันประมาณ 100 กว่าคน 130 140 ให้ได้จับทุกคน จับสลากนะ จับทุกคน แต่ว่าจับแล้วบาดผู้ใดสิได้รางวัลใหญ่ รางวัลน้อย รางวัลกลาง เป็นเรื่องของบุญ เรื่องของโชคของบุคคลน่ะ เขาเจ้าว่ามีทองพร้อมเด้ เอาทองมาให้จับสลาก พวกคนงานพนักงานก็ขอพรให้ได้ทองเด้อ เพิ่นว่านะ เพิ่นหดน้ำ ขอทองนำ อยากได้ทองคำ ทองคำ แต่ว่าบ่น่าจะพอบาทดอก เขาน่าจะบ่กล้าเอาอันมาจับสลาก บาทหนึ่งมัน 50,000 กว่าพุ้นเด้ แม่นอยู่บ่ แม่แอมเคยใส่ทองอยู่บ่ บ่เคยค่ะ 51,000 เออ พุ้นแหละ บาทหนึ่ง 51,000 นะ อาตมาคิดว่าน่าจะประมาณเป็น 25 ตังค์บ่ กับ 50 สตางค์ ประมาณนี้ละนะ ก็เอามาเฮ็ดเป็นรางวัลนี่ เขาเจ้าอันจกสลากนะ พวกเป็นทองคำ เป็นทองนะ เป็นสร้อย เป็นอิหยังต่างๆ ก็บ่จักนะ อาตมาก็บ่เห็น พนักงานว่ามีทองคำอยู่ มีทองอยู่ จับสลาก ตู้เย็น บางคนก็ได้หม้อหุงข้าวจั่งซี้นะ พวกเขาเจ้าเว้าปีกายนี่ เขาเจ้าจก มันบ่ได้รางวัลใหญ่นำเขาจักเทื่อ ได้แต่ของน้อยนะ แต่ว่าเห็นอันนี้แล้ว เห็นอันของรางวัลเขาเจ้าหลายนะ หลาย จับสลาก ให้รางวัลกับพนักงานนะ ทำงานก่อนจะปิด หยุดสงกรานต์วันที่ 12 นะ มื้อเช้านี่ พ่อนุ่นเขาไปเห็นอยู่บ่ พ่อนุ่น รางวัลเขาเจ้า เขาแก่มาอีกรถปิกอัพหนึ่งพุ้น บักใหญ่หนึ่ง แต่ว่าตู้เย็นนะ ตู้เย็น เต็มอยู่หลังรถปิกอัพมา มันแก่ผ้ามาตอนที่สรงน้ำพระนะ พวกของ เจ๊กบลาวก็มานั่งให้ลูกน้องหดน้ำ สรงน้ำนำกันนะ ต่อจากพระเจ้าพระสงฆ์นะ มื้อเช้านี่ ปีกายแม่นุ่นเนี่ยไปบ่ ปีกายนี่ ไปบ่ ฮะ อ๋อ ปีกายบ่ได้ไป แม่แอมไปอยู่ อ๋อ ไปกับเพิ่นปะรุ่น อ๋อ ปีกายนี่ไปอยู่ แต่ว่าปีนี้บ่ได้ไป ไปเบิ่งนะ ไปเบิ่งเขาเจ้า เขาเจ้าบริหาร เขาเจ้าพนักงานนะ ทำกิจกรรมนะ ก็ดีอยู่ดอกนะ พาพนักงานทำบุญตักบาตรซะก่อน ก่อนที่จะจกสลากนะ ก็มีการรดน้ำพระเจ้าพระสงฆ์นะ พระเจ้าก็เฮ็ด ก็ดีอยู่ กิจกรรมในส่วนอาตมาก็ไปร่วมเขาเจ้าทุกปีนั่นแหละนะ ไปร่วมเขาเจ้าทุกปี ถามลาวมื้อเช้า เจ๊กบจักปี ว่าซั่น ลาวมาสรงน้ำใกล้ๆ อาตมาถามลาว ผู้ใดคิดว่าลาวจักปี ลองเว้าเบิ่ง ไผคิดว่าอายุ เบิ่งหน้าลาวจักปี ไผเดาออกบ่ เดาออกบ่ คิดว่าคนจักปี บ่ถึง 60 ดอกค่ะ บ่ คิดว่าบ่น่าสิถึง 60 47 โอ้ มันก็สิว่าลาว 40 กว่านี่บ่ เดี๋ยวนี้ แม่นวลจักปีเดี๋ยวนี้ ฮะ 53 54 อ๋อ 53 อาตมาถามลาวอยู่ 58 ปี 58 อีก 2 ปีแล้วก็เกษียณ 60 นะ แต่ว่าเขาเจ้าบ่ได้เป็นคนทำไร่ทำนาคือเฮา นั่นแหละ เพราะว่าพวกเขาเจ้าอัน คันเขาเจ้าอันสำบาย เขาบ่ได้เฮ็ดไร่เฮ็ดนา บ่ได้สู้แดดสู้ฝนคือเฮานี่ เขาเจ้าก็ ร่างกายมันก็บ่ถูกทำลายไวนั่นนะ เขาเจ้าก็แนมเบิ่ง เขาเจ้าบ่ทันเฒ่าแฮงซี้นะ เอ้ย เว้าว่า เว้า 40 มันสิเว้าลาวเป็นสาวแท้ 40 แม่น้อยจักปีอันนี้ 55 โอ้ 55 อ๋อ เจ๊กบลาวเป็นสาวกว่าติ คันซั่น ลาว 58 แม่น้อยลาวโทรมเบิดแล้ว ลาวเฮ็ดบักทุเรียนหลาย หั่นติล่ะ เพราะว่าร่างกายมันสู้เอาไปใช้งานหนักนะ เขาเจ้ามันอยู่ในห้องแอร์เป็นส่วนมากนะ แล้วก็บ่ได้ทำงานหนักคือเฮา บ่ได้ใช้แฮงซะนะ เกี่ยวกับเรื่องพวกมันน่ะ เขาเจ้ามันก็เลยเบิ่งคือจั่งบ่ทันเฒ่าตินะ ถามลาว อาตมาถามมันโยมมันปั๊มน้ำมัน ไอ้โยมสำรวยที่ลาวเป็นนั่น เป็นผู้อันบริหารนั่นปั๊มน้ำมันทางเข้าดงแป้ง ลาวชื่อสำรวย แต่กี้อยู่บ้านซำ ลาวก็เข้าไปวัดประจำ ไปจังหัน แต่มันได้ฮู้จักกับลาวนะ ปีแรกปีสองอาตมาอยู่นี่ ลาวก็มาอยู่ มาสังฆทาน แล้วก็มาพรรษาให้ อาตมาก็ถามลาวมื้อเช้า ลาวสรงน้ำ ลาวก็ 58 คือกัน อายุส่ำกันกับไอ้เจ๊กบ แต่ว่าเฒ่ากว่าพวกหลายหนึ่งเด้ ลาวก็จักสิว่าจั่งใด ลาวก็คนสู้งานมาคือกัน มาจากคืนนะ ลาวก็เลยเฒ่านะ แต่ว่าอายุส่ำกัน เจ๊ที่ลาวเป็นเจ้าของปั๊มน้ำมันนั่นนะ ที่อยู่ปั๊มน้ำมันทางเข้าดงแป้งนะ ไปเคยไปเติมน้ำมัน อ๋อ บ่เคยเห็นคนนะ แต่กี้ลาวเป็นหมู่กันกับอันนี้นะ กับอันแม่ของไอ้บักอิหยังกับบักเสี่ยงอิหยังน่ะ เสี่ยงอยู่บ้านค้อนะ พ่อนุ่น บักหยังเกาะ เฮ้ย บักที่มันมาหาบาตรนี่นะ บักอิหยัง บักเสี่ยงนั่น หลานพ่อใหญ่อ้อยนะ กับแม่มันน่ะนะ มันก็ขึ้นมานำกันกับแม่มัน กับแม่อันนั้นน่ะนะ นั่นน่ะ นั่นน่ะ แต่มาชวนลาวไปลาวอยู่สมัยปีก่อนๆ นี่นะ ก่อนๆ นะ เขาเจ้าอายุ 58 ปีนะ แต่ว่าแนมเบิ่งมันก็ต่างกัน ส่ำอาตมาเว้าเกี่ยวกับเรื่องนางวิสาขานี่แหละ เขาเจ้าปรารถนา เขาเจ้าก็ได้นะ ปรารถนาความสาว อายุ 120 ปี เขาเจ้าก็บ่ทันเฒ่านะ บุญ พลังบุญเนี่ยมันเป็นไปได้เบิดนะ เป็นไปได้ อาตมาก็บอกส่ำนี้ละ พอละ ปิดแน่ ปิดแน่ เอามานี่ก็ได้ครับ บ่ได้ปิด เบิ่งซะก่อนก็ได้ว่าปิดตัวใด ซ่างเขาเจ้าก็หยุดนะ อ๋อ ปิดตัวนี้ จ่ายเงินเขาเจ้าไปน่ะ 10,000 เขาเจ้าเบิกเงินค่าก่ออิฐนะ ฟังหมู่บ้านเขาเจ้า